คลิปนี้ก็สิพาเที่ยวคือเก่าล่ะครับพี่น้อง แต่ว่าก่อนสิไปทางหน้าไกลๆ ก็ต้องแวะไปเติมน้ำมันที่ปั๊ม เติมน้ำมันก่อนพี่น้อง ปั๊มใหญ่หน้าทางใหญ่พู้นล่ะครับ ค่อยขับไปเรื่อยๆล่ะครับพี่น้อง ขับไปเรื่อยๆ ตรงไป จั่งค่อยสิไปหาปั๊มใหญ่ ปั๊ม ปตท. เนาะพี่น้องเนาะ ไปเซเว่นพร้อม ไปจอดเติมน้ำมัน เข้าปั๊ม แวะเข้าปั๊ม เข้าเซเว่นตากแอร์เย็นๆก่อน หาเครื่องดื่มก่อนพี่น้อง จั่งค่อยเดินทางต่อ เพื่อไปเฮ็ดคลิป ทำคลิป ถ่ายวิวตามถนนหนทาง ตามซอกตามซอย บ้านนั้นบ้านนี้ให้พี่น้องได้เบิ่งได้ชมไปซั้นล่ะเนาะ เพราะว่าเป็นคลิปพาเที่ยวครับพี่น้อง ช่องนี้เป็นช่องพาเที่ยว คอนเทนต์ก็คอนเทนต์พาเที่ยวอย่างเดียวล่ะครับพี่น้อง เที่ยวเบิ่งบ้านนั่นบ้านนี้ ตามซอกตามซอย ตามสถานที่ต่างๆ เฮ็ดคลิปทำคลิปให้พี่น้องเบิ่งไปซั้นล่ะครับ เพราะว่าปกติแล้วก็เป็นคนมักเที่ยวอยู่แล้วครับพี่น้อง ไปไสมาไสก็ถ่ายคลิป เฮ็ดคลิป ทำคลิปลง เพราะว่าก็เฮ็ดหลายช่องเนาะพี่น้องเนาะ เฮ็ดหลายแอป มีทั้งแอปดำแอปแดงเนาะพี่น้องเนาะ ของบ่าวเฒ่าก็ได้ แอปฟ้าก็มีคือกันนะพี่น้อง เพราะว่าเฮ็ดทำคลิป นำคลิปนำเสนอลงไปหลายช่องทางอยู่ ถ้าพี่น้องเบิ่งก็สามารถเบิ่งได้นะครับ ตามแอปดำแอปแดงก็ได้ หน้าตาก็ผู้เก่าคนผู้เก่าแหละครับพี่น้อง แวะเข้าปั๊มแล้วครับพี่น้องเอ้ย แวะเข้าปั๊มก่อน เติมพลังก่อนพี่น้อง จั่งค่อยเดินทางต่อ จั่งค่อยไปเที่ยวถ่ายคลิปต่อเนาะพี่น้องเนาะ แวะเข้าปั๊มเข้าเซเว่นจักหว่างจักคราวก่อน เพิ่มพลัง หากินน้ำเย็นๆก่อน จั่งค่อยเดินทางต่อ เฮ็ดคลิป ทำคลิปให้พี่น้องเบิ่งไปเนาะครับผม ค่อยเบิ่งไปแล้วครับพี่น้อง สำหรับช่องนี้ สำหรับช่องเที่ยวเนาะพี่น้องเนาะ ช่องพาเที่ยว ผู้ใดมักเที่ยวมักเบิ่งก็สามารถเบิ่งได้เด้อพี่น้อง ของช่องบ่าวเฒ่านี่ล่ะพี่น้องเอ้ย นี่ล่ะครับพี่น้อง พาพี่น้องแวะเข้ามาปั๊มแล้วก็เข้าเซเว่น หาน้ำหาหยังกินเย็นๆ จั่งค่อยเบิ่งคลิปใหม่คลิปหน้าเนาะพี่น้องเนาะ ก็วกไปวนมาเข้าตลาดแหน่ ไปบ้านนั้นบ้านนี้ เรื่องธรรมดาครับ คนพาเที่ยวเนาะพี่น้องเนาะ เดินเข้าปั๊มมาแล้วก็เข้าเซเว่น ซื้อเครื่องดื่มเย็นๆกินไป เพิ่มพลังเรียบร้อยแล้วก็จั่งค่อยกลับออกมา ออกเดินทางต่อ เฮ็ดคลิป ทำคลิปให้พี่น้องเบิ่ง เป็นคลิปย่ำร่มคลิปกว่าได้เนาะพี่น้อง ไปเที่ยวก็ไป ไปสถานที่ต่างๆก็ไป เที่ยวถ่ายคลิปวิวนำถนนหนทางนำ